วันนี้เราพาพี่มอสอยู่กับธรรมชาตินะวันนี้ พี่มอสแซ่บมากเลย ดูกิน สวย หญ้ากำลังขึ้นงามเลยนะ เพราะว่าฝนตก หญ้าขึ้นสวยเลย ดูพี่มอส เห็นเยอะก็อยากกิน เลือกกินหลาย คุณ ส่งให้น้องทีนกินด้วยบ่พี่มอส ฮะ เอาหญ้าส่งให้น้องทีนกินด้วยบ่นั่น ได้กันหมด เสียงใคร เสียงพ่อจอย เสียงพ่อจอยแซวน้องทีน เขานึกว่าพ่อหำเพิ่นว่า